故乡的29暝，庄脚恬静的暗暝，外口无听到夜虫的歌声，目睭金金向天望，耳孔点点听到声，壁顶时钟的秒针，一声一声。袂输定时炸弹，厝边头尾阿爸阿母，厝里的时代早早都去困啊。都市的暗光照，回转来出世的故乡，讲话唔敢伤大声，电视转甲细细声。街仔路无看到七彩的走马灯，恬静的庄脚，恬静的庄头，红架桌顶分袂清，年柑、香柑、海蛎仔柑，食米唔知米价多市爽，倒伫感觉青春的眠床。翻身翻身，亲像煎鱼啊！小小离家的乌鸡桑，乡音无解的都市人。哼哼，哔哔啵啵的炮仔声，新正年头来开正，新年行春恭喜，年年春。年年春。